অইতে, ঘরত বুগতে, আহা, এ গিরিগিথানি সংকীর্তনহান করে দিক। অইতে কিরাদারিগতে, হুনাগুতা, হাবিরে আয়া ভক্তিহান করিয়া বেনাই। গিরিগিথানি হাবিরে বিত্তলে ভক্তিহান করুন নাই। ওম তুলস্যৈ নমঃ, তুলস্যৈ নমঃ, তুলস্যৈ নমঃ। ভূর্ভুবঃস্বঃ তৎসবিতুর্বরেণ্যং ভর্গো দেবস্য ধীমহি প্রচোদয়াতাং। ওম ভর্গো দেবস্য ধীমহি প্রচোদয়াতাং। ওম ভর্গো দেবস্য ধীমহি প্রচোদয়াতাং। অনঘং বামনং শৌরিং বৈকুণ্ঠং পুরুষোত্তমম্। বাসুদেবং হৃষীকেশং মাধবং মধুসূদনম্। বরাহং পুণ্ডরীকাক্ষং নৃসিংহং দৈত্যসূদনম্। দামোদরং পদ্মনাভং কেশবং করুণাধিহং সদাদেবং সর্বকামার্থসিদ্ধয়ে প্রণমামি সদাদেবং বাসুদেবং জগৎপতিম্। হরে কৃষ্ণ, হরে কৃষ্ণ প্রভু। দয়াল। অইতে, উই, মেইথং হাত ধুইয়া আইলু বুললেতে, মুহানা থাইলে না করে। কিয়া থা? কাম আছে। কই মাগতে? মাগো, তোর বাবুঙে ডাহেরে। এপেইত উবা মা। য়ারি পরি খানি আহান হুনানিও করলু। সময় থাইতে গাংহানর মুক্তিয়ারগো বুলিয়া, রাজার পুতকগো বুলিয়া আসুগো। এতার মাঝে য়ারি পরি এতা খানি মানি আহান হুনানিও করলু হান। কাপামহান বেড়া লাগে যারগা। হুনরিগো, মি সৌগরে দুষ না দৌরি। মালকগো আসত, মালকগর কামহান কিসাদে করানি লাগের, উহান খানিক হারপেয়া চলানি লাগের না। মি ঘুমজানি সতহান দিয়া পেতো হুনৌরিতা। উরে আগুলি আছে, উগর য়ারি পরিহান খানি হুল্লু পারাতা। আগালা না কিতা শৌ আগুলি আছে, রূপসা শৌ আগুলি। উগর য়ারি পরি খানি হুল্লু। এ খুরুম যদি, এরে মাতলু তাহে, এ খুরুম যদি উগো এপেইত আহে, মোরে হবা নেইতে না বুলিও, এরে মাতেইলু। আপ্পানে মোরে মুরগো গরম না করে দিও, মি আগে যাউরি আগো। হুনৌরিতা, গই গই ইয়া, মালক জিলকে লাগে, তা টুটা করে। তোর মাস্টারগো তাই দিন লেরিক খানিতে পাল্লা তালা। হাব্বি হুনৌরিতা, আতারে মাতেইলু, মি সালইলু, উগরে যদি আয়া মোর ঘরে পারাহান দেহুরিগা, মোরে আর হবা নেই না বুলিও। এরে কথা খান, মি এক কথার মানুগো। 10 ঘর মিটিং করে আটুরিও নাই। মিটিংও মি আকখান মাতলু আনে ফলাউরিও। এরে আজি যাউরি আনো আতুক করি আইতৌগো। হানতে মোর সম্মান ওহান খানিক হারপেয়া মে চলাইলে বাকি আর কিত্তাও নেই। আজিকার সিনেমাহান হংকরানির পিঠিত কতহান ঘটনা আমি মাতিয়া জানা মনাউরি। এ কয়েক মাস অইল, শুভেন্দু, রবিদা, লক্ষ্মীন্দ্রদা, বিজয়দা, হাব্বির লগে বহুত ধরনর সিটিং অইল। যে কোনো আমার ঠারর সিনেমা আহান হংকরানির মি চিন্তা করেছিলু। ওহানাত হাব্বি আমার আছে, মি মাতলু মানু গিরি গিথানি এতা হাব্বি মোরে সাহায্য করলা। এহানর মা যত আর্টিস্ট আছি, যত টেকনিশিয়ান আছি, ধন্যবাদ জানাউরি। সিপি ফিল্ম প্রোডাকশনসে আজি এমাটিক উদ্যোগ নিয়া আমার কলিং সিনেমাহান শুটিং করিয়া গেলাগা। তানুর উদ্যোগে আমিও উৎসাহ অইয়া অ্যাক্টিং করিয়া ইয়াম হারৌ অইলাং। আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজ আরাকউ উদ্দীপনা পেইতাই, প্রেরণা পেইতাই, আর এহানে ভবিষ্যতে তানু আরাকউ এসাদে ফিল্ম করানিরকা আগবাড়িয়া আইতাই। মি সিপি ফিল্ম প্রোডাকশনরে ধন্যবাদ জ্ঞাপন করুরি। আমি কলিং এরে চলচ্চিত্র যেহান, এহান নুকুলিলে সামাজিক সমস্যা আহান তুলে ধরার চেষ্টা করেছি। এহান কোনো ঘটনা, বিশেষ ঘটনার অবলম্বনে করেছি না, এহান সম্পূর্ণ কল্পনাপ্রসূত ঘটনাহান, আর যেতা চরিত্রতাও সম্পূর্ণ কল্পনাপ্রসূত। আমি আশা করি কোনো গিরি গিথানি ব্যক্তিগত, মানে, পর্যায়ে এহানরে বিবেচনা না করতাই, না করিয়া আমি যে সমস্যাহান তুলিয়া ধরেছি, এহান উপলব্ধি করার চেষ্টা করতাই। মি ধন্যবাদ জানাউরি তরুণ সমাজসেবী রাজকুমার চন্দ্রকান্ত সিংহ গিরকরে, যেগই মোর নাটকহান দেখিয়া এহান আর ঠিক পেয়া এ সমস্যাহানরে হাবির মুঙে তুলিয়া ধরানির বুলে চেষ্টাহান করলো। আমি আশা করিয়ার আমি হাব্বি গিরি গিথানিরে, আমি কুশীর বাবুর পক্ষত্ত, আমার আস্থা ইউনিটর পক্ষত্ত করি আমি চন্দ্রকান্ত রাজকুমার গিরকরে আমি থাকাত জানিয়ার লগে লগে হাবি গিরি গিথানিরে নাটক এহানর যে মূল যেহান কথাহানি আছে এহানিরে গ্রহণ করে দিতাই বুলিয়া আমি বিশ্বাস করি। ধন্যবাদ। বিশেষ করে আজিকার দিন এহান আমার সমাজর কা বুলিয়া হাবিত্ত হারৌপার বারো চিউপা দিন আহান বুলিয়া মি নিংকরুরি। কিয়া বুললে আমি আশাই করে নোয়ারেছিলাং যে এসাদেউ যে আমার সিনেমা আকারে এসাদে আহান করে পারতাঙাই। কেসেটা আরো যে কল্পনা করে নোয়ারেছিলাং, ওটাই যে আমি সিনেমা করতাম বুলে নিং না করেছিলাং। এহানাত আমার উদ্যোক্তা ইয়া যে সমাজসেবী চন্দ্রকান্ত রাজকুমার গিরকে যে প্রচেষ্টা হারলো, আমি আমাদের হাবিয়ানরে এক কম দিনর ভিতরে যে প্রচেষ্টাহান চালিয়া যে সিনেমা আকারে আজি যেহান উবা করে ধরলো, এহানর কা বুলে মি পইলাই মি রাজকুমার চন্দ্রকান্ত সিংহ গিরকরে মি পইলাই ধন্যবাদ জানাউরি। মাস মিডিয়া বা আমার সিনেমার মিডিয়া যেগো, এগুলা আমি বহুত মানুরাং, আমার মানুরাং বা আমার মানুরাংতো করিয়া পুরস্কার সাথে সিনেমার পুরস্কারর সাথে অন্যান্য আমার ইয়ের মাঝে ইন্টারন্যাশনাল বা ন্যাশনাল ইয়েতো আজি আরম্ভ অইল, হয়তো একদিন হয়তো কো পারতাঙাই। এ মিডিয়াগো যে আরম্ভ করলাং, এহানর কা বুলিয়া মিউ চানা মুনিয়া আহেসু, যাতে খৌরাংলো যে অকরা করিয়া নাং হিঙ্গা বুলিয়া। এবং এ অকরা হয় অ্যাক্টিং, হবা আর্ট ফিল্ম আহান বা ফিচার ফিল্ম আহান বা অনেক ডকুমেন্টারি সিনেমা যেতা আমার এতা হয়তো পরিকল্পনা করে থাইবা, ওতা হাব্বির অকরাগো আজি অনর আমি হাব্বি গিরি গিথানিরে, বারো যেতাই অকরেছি, ঔতারে ধন্যবাদ জানাউরি। সিপি প্রোডাকশনর কলিং পয়লা পদক্ষেপহান। আমি আশা করিয়ার এরে ফিল্মহান আমার সমাজরাং সমাদর পেইতই। কারণ এহান হুদ্দা সমাজ বুলতে আমি কাছাড়, করিমগঞ্জ, হাইলাকান্দি আমার সীমাবদ্ধ থাইতই এহান নাগই। আমি মনে একটা আমার এরে ফিল্ম এহান আমার বিদেশে আসি শৌ, Australia, America, UK অথবা অন্যান্য দেশে আসি শৌয়েও চাকা। কারণ তানু আমার সমাজ কিহান তানু নাও হারপাসি, কৌলিকালা কিহানাত অর ঔহানও তানু নাও হারপাসি। বা আমার দৃষ্টিভঙ্গি কিসাদে ঔ সম্পর্কে আমি এহান আমার সমাজর প্রতিফলনহান বুলিয়া মনে করুরি। CP film production আসলে মানে মি কয়েকহান কথা মাতানি মনাউরি যে চন্দ্রকান্ত দার লগে বহুত দিন ডিসকাস করানির পিছে আমি সিনেমা নিকলানির স্টেপে গেলাং। আসলে মেইন নিউ যেহান জেনারেশন আছে, এই নিউ জেনারেশন এহানর মাঝে যে আমি হুদ্দাই মানুর ক্যাসেট চেয়ার, মানুর এলা হুনিয়ার, কিন্তু আমার কাছে বলে দেখতে চন্দ্রকান্ত দার মোর উদ্দেশ্যহান এহান যে যেতা শৌ যেতা গাঙে বেকার অয়া আছি, ঔ শৌতাই লাইনে আহকা, যে লাইনে আইলে তানু অতি কম পয়সায় নিজর জীবিকা অর্জন একদম ইজি পেইতারা। আমি একরকম যে সিপি প্রোডাকশনে যে স্টেপহান আমি নেছিগা, যে সিনেমা শুটিং করতে যত রকমের টেকনিক্যাল সাপোর্ট লাগে, A to Z আমি হাব্বি ইউজ করেছি।